자, 그러면 두 번째 3차 함수 얘도 마찬가지. 여기 공식에서 유도가 됐어요. 그지? 선생님 보여드릴게요. 자, 어떻게 여기 차수 잘 보이시나요? 3차 함수 다 되는 건 아니고 하나가 뭐가 돼야 돼? 반드시 중근돼야 돼. 그죠? 얘가 중근되던가 아니면 얘가 중근돼야 되겠죠? 그래서 둘 중에 하나가 중근일 때 식을 표현하면 이런 모습이던가 또는 이런 모습 되겠지? 그러다 보니까 이렇게 형태가 만들어져요. 그래서 적분하면 이렇게 나올 텐데 넓이다 보니까 뭘 붙여? 절대값. 그죠? 그래서 일단 넓이 구하는 공식부터 먼저 소개해드린다면 이미 앞에 설명했죠? 12분의 절대값이라 쓰고 베타에서 R 뺀 거에 3차를 적분하면 몇 차? 4차가 되겠지? 이렇게 나온 건데 얘 나오게 된 원리가 바로 여기에서 나온 겁니다. 어떻게 이렇게 1차와 2차가 있다 한다면 얘 뭐야? 중분되겠죠? 그럼 어떻게 해요? 이렇게 오시면서 팩토리얼 어때? 팩토리얼 더한 다음에 1 팩토리얼 요거 어때? 더한 거의 차수. 그죠? 그래서 여기 1 오시면 팩토리얼 2 팩토리얼 자 어때? 더하면 몇 차? 3차인데 하나 1 증가하니까 4차가 되겠죠? 그 4차가 바로 분모가 돼서 팩토리얼 되는 겁니다. 그러다 보니까 이게 얼마지? 10 풀어준다고 하면은 써놨어 선생님이 10 풀었을 때 4 팩토리얼 이 얼마? 2 팩토리얼 10 풀어주면은 24분의 2가 되겠죠? 다 아시죠? 약분 얼마? 12분의 1 그래서 12분의 절대값 A가 됩니다. 공식이 이렇게 나왔으니까 우리 그냥 어떻게 이것만 암기하면 되겠죠? 그래서 외워서 잘 쓰시면 됩니다. 이렇게 3차 함수가 있고 접선이라 하더라도 마찬가지예요. 관계없습니다. 이 접선은 알파, 베타 구할 때만 쓰이겠고 그 다음에는 넓이 구하는 방법은 이 공식 대입하면 되는 거죠. 3차 함계수 대입하시고 뺀 다음에 몇 제곱? 4제곱. 그죠? 하신다면 넓이를 아주 간단하게 간편법으로 구할 수가 있습니다. 이제 4차 함수 가볼까요? 가시죠. 출발!